सो हाई फ्रेंड्स, वेलकम बैक टू अवर चैनल अजय गेमिंग। सो फ्रेंड्स, मेरे मन चैनल की कौत वैसे लाइक चाहिए, शेयर चाहिए, सब्सक्राइब चाहिए, अट्ला बेल नोटिफिकेशन आलो पे। सो अच्छे चपेबे टापिक अपकमिंग अपडेट्स एंड इवेंट्स गुरी नोना अंतकंटे मुद्दे मैंपाली एंटे नी वीडियो ने गूगल पे रीडिंग को फ्री फायर रीडिंग का गूगल पे रीडिंग ने मिडिल एंडो इतना मेरते वीडियो नेकड़ स्कीकते वस्तु मल्ल तरह अना रेदी कामेंट सेक्शन में कामेंट से मैं वीडियो ने मैं चूस्ते स्कीक चूस्ते वस्तान। सो फ्रेंड्स, इपड़े मनम टापिक टापिक अपडेट्स इपड़े चाहता मनक फस्ट अपडेट वे मनक न्यू क्यार्टर मनक ओबिटे ना अपडेट तरह मनक क्यार्टर अभी राबोदन दाने तरह से मनक न्यू एवल्यूशन एमवां अपडेट्स दाने तरह से मनक प्राइज क्रिएट इवेंट गो मल्ल दाने तरह से फीस स्किन गुरीताे वीडियो एक्त स्की अपडेट्स उन्ना फुल डीटेल क्लारी अतना अना मेरी मैं वीडियो ने लाइक चेयक चूसते कोई लाइक अना ने वीडियो चेयरेंटे चाल अंत चाल कष्ट को सपोर्ट इवानी चूस प्रति सब्सक्रैबी। सो फ्रेंड्स, इपड़े मनम फस्ट अपडेटा सो मनक फस्ट अपडेट वे मनक न्यू क्यार्टर गुरी इपड़े मैं चूपन चूँगी न्यू क्यार्टर अन्ट। सो अना चूँ इदेन मन के क्यार्टर वे क्यार्टर नेम वे मनक टीवी अनक फ्री फायर आड़े कोई लीक टीवी क्यार्टर अन्ट इपड़े मैं स्क्रीन पैन चूपना चूँगी क्यार्टर डीटेल वे एबिटी। सो फ्रेंड्स, चूँ दी नेम वे मनक हीलिंग हार्ट बीट ऐक्टिवेट चूसक मन अच्छे दी इधे दाक रिवाइव अन्ट दीन आपशन कम ओके मन एनिमीस मनमे टीमेट्स मन गिटा नाक चूँ फ्रेंड्स इलाते मनक सेल्फ रिकवर अनेट अट्ला मन मन के मनमे अच्छे रिवाइव अच्छु दाने तरह से मनक इंका टीमेट्स दी क्यार्टर एबिलिटी वे चूँ फ्रेंड्स चूपना। सो फ्रेंड्स, इपड़े मैं टीमेट नाकड़ा मनमे स्किल ऐक्टेटा ऐक्टेट मैं टीमेट रिवाइव अच्छा चूँ फ्रेंड्स रिवाइव अच्छा ऑटोमेट मनमे इकड़ उन्नटते मनमे एक्ना उन्ना मनमे रिवाइव अच्छा मैं टीमेट्स वे अदनम क्यार्टर एबिलिटी वे चूडा चाल बहुत और स्काडो उन्नटते स्काडोल क्यार्टर मत चाल बहुत। सो फ्रेंड्स, अद्चे मनक ओबिटे अपडेट तरह मनक वस्तम। सो फ्रेंड्स, इपड़े मैं सेकंड अपडेट मन के सेकंड अपडेट वे मनक न्यू फीस्ट स्किन मनक राबोदनक चूपस् चूँ न्यू फीस्ट स्किन वे दिन इफेक्ट मैं चाल अंत चाल बहुत चूँ फ्रेंड्स इपड़े स्क्रीन पैन चूपना अना इपड़े चूँ इन मनक न्यू फीस स्किन वे चूडा चाल अंत चाल बहुत दीन इफेक्ट मतलब चाल अंत चाल बहुत इधे मनक ईवेंट कस्ो अच्छे मनक फ्री अत का मनक ईवेंट कैमेंड्स दबाता आ फीस स्किन वे। सो फ्रेंड्स, इपड़े मनमे थर्ड अपडेट मनक थर्ड अपडेट मनक न्यू यूजर डाइ गोल्डन स्किन राबोदन वे चूडा चाल अंत चाल बहुत। सो फ्रेंड्स, चूँ के नचनट तक मेरते कामेंट सेक्शन कामें। सो चूसते इधना मन के यूजर डाइ स्किन चूँ फ्रेंड्स इफेक्ट मतलब इला चाल अंत चाल बहुत इधे मनक न्यू एमवां अपडेट से एवल्यूशन गन दाने मनक दीन कस्ता दीन एवल्यूशन गन कन्ट एमवां अपडेट एवल्यूशन गन कनक यूजर डाइ मनक पकपंट। सो फ्रेंड्स, इपड़े मैं फोर्थ अपडेट सो आना फोर्थ अपडेट मुझे इंका मैं वीडियो ने सब्सक्राइब चूसते कोई सपोर्ट इवाना। सो फ्रेंड्स, इपड़े मनमे फोर्थ अपडेट फोर्थ अपडेट वे मनक न्यू मनक फेस्टिवल पार्टी इवेंट मनक स्टार्ट होबोदनमाट इंकोक वन वीक तरह मनक फेस्टिवल पार्टी इवेंट मनक स्टार्ट होबोदी अंदर वे मनक चाल अंत चाल प्राइजेस मनकोना चूँ फ्रेंड्स इपड़े मेरते अना चूँ इधना मनक न्यू फेस्टिवल इवेंट वे इंदोचे मनमे इला टोकन कलेक्ट गिटार टोकन वे इंदोचे मैं नचने प्राइजेस मेरते सेलेक्टो इला ग्रानेट्स बंडल्स यानी सपोर्ट्स मेरते नचना सेलेक्ट कंफर्म अतानी कंफर्म वा मन वे इलाते मनक क्रेट्स कनक वस्ता इला फस्ट डायमंड वे नयन
ఇట్లా అయితే మనమైతే నార్మల్ ప్రైజెస్ ఉన్నాయి, గ్రాండ్ ప్రైజెస్ ఉన్నాయి అన్నమాట. ఇందులో వచ్చేసి మీరైతే సెలెక్ట్ చేసుకొని అట్లా అయితే మనమైతే టోకెన్స్ అయితే కలెక్ట్ చేసుకున్నట్టయితే అందులో వచ్చేసి మనకైతే ఒక బండిల్ అయితే వస్తుంది అన్నమాట, ఫ్రీగా అండ్ ఫ్రీగా అట్లా టోకెన్స్ కలెక్ట్ చేస్తే. సో ఫ్రెండ్స్ అదన్నమాట మనకైతే ఫెస్టివల్ ఈవెంట్ వచ్చేసి, అది వచ్చేసి ఇంకొక మనకైతే ఒక 1 వీక్లో అయితే మనకైతే స్టార్ట్ కాబోతుంది ఆ ఈవెంట్ వచ్చేసి. అదర్ సర్వర్స్లో చూసుకున్నట్టయితే ఆ ఈవెంట్ అయితే ఇప్పుడైతే స్టార్ట్ అయిందన్నమాట, మన సర్వర్లో అయితే ఇంకొక 1 వీక్ పడుతుంది అది వచ్చేసరికి. సో అన్న ఇప్పుడైతే మనం అయితే 5th అప్డేట్లోకి అయితే వెళ్దాం. మనకైతే 5th అప్డేట్ వచ్చేసి ఏంటంటే మనకైతే న్యూ అయితే మ్యాక్సిమం స్కిన్ అయితే మనకైతే రాబోతుంది అన్నమాట. మీకు అది అయితే చూపిస్తా చూడండి, దాని థీమ్ వచ్చేసి చాలా అంటే చాలా బాగుంది. మ్యాక్సిమం స్కిన్ కన్నా వచ్చేసి చూపిస్తా అన్న అన్న చూసుకున్నట్టయితే ఇదే అన్నమాట మనకైతే న్యూగా కొత్త వచ్చిన మ్యాక్జోన్ గన్ స్కిన్ వచ్చేసి. ఇది వచ్చేసి మనకైతే OB29 అప్డేట్ తర్వాత ఇది కూడా మనకైతే వస్తుంది అన్నమాట. అది వచ్చేసి మ్యాక్జోన్ గన్ స్కిన్ వచ్చేసి మనకైతే ఫ్రీగా అంటే ఫ్రీగా అన్నమాట, ఇదైతే కన్ఫామ్ అన్నమాట. మనకైతే ఫ్రీగా అయితే వస్తుంది అన్నమాట మ్యాక్సిమం గన్ స్కిన్ వచ్చేసి. సో అన్న ఇప్పుడైతే మనమైతే మీరైతే అందరూ ఎదురు చూస్తున్నారు న్యూ M1 అప్డేట్స్ ఎవల్యూషన్ గన్ గురించి అన్నమాట. మీకైతే అదైతే ఇప్పుడైతే చెప్తాను చూడండి, ఎవల్యూషన్ గన్ స్కిన్ వచ్చేసి దాని థీమ్ అనేది ఎఫెక్ట్ అనేది ఎలా ఉంటుందో మీకైతే కన్ఫామ్ డేట్ అనేది అయితే ఇప్పుడైతే చెప్తాను చూడండి అన్న. సో అన్న ఇదే అన్నమాట మనకైతే న్యూ ఎవల్యూషన్ M1 అప్డేట్స్ గన్ స్కిన్ వచ్చేసి. దీని నేమ్ వచ్చేసి మనకైతే గోల్డెన్ గ్లేర్ అన్నమాట. దీని నేమ్ వచ్చేసి గోల్డెన్ గ్లేర్ M1 అప్డేట్స్ అన్నమాట. ఇది వచ్చేసి చూడడానికి అయితే చాలా అంటే చాలా బాగుంది. దీని థీమ్ కూడా హైలైట్ ఇచ్చిండు ఫ్రీఫైర్ వాడు వచ్చేసి. దీని యాట్రిబ్యూట్స్ చూసుకున్నట్టయితే మనకైతే ఇంకా రిలీజ్ అయితే వేయలేదు. ఇది ఒక ఎఫెక్ట్ ఉంది, థీమ్ అయితే మనకైతే ఇట్లా ఉంటుంది అని అయితే మనకైతే చెప్పాడు అన్నమాట. మనకైతే ఫ్రీఫైర్ వాడు వచ్చేసి ఇట్లా రిలీజ్ అయితే చేశాడు. కానీ ఇదైతే ఎట్లా ఉంటుంది యాట్రిబ్యూట్స్ ఇవన్నీ అయితే మనకైతే ఏవైతే చెప్పలేదు. ఇది వచ్చేసి మనకైతే కన్ఫామ్గా చూసుకున్నట్టయితే ఇది వచ్చేసి మనకైతే ప్యాడల్ వీల్లో అయితే వస్తుంది అన్నమాట. ఇది అది చూసుకున్నట్టయితే మనకైతే OB29 అప్డేట్ తర్వాతనే ఇది కూడా వస్తుంది అన్నమాట. సో ఫ్రెండ్స్ ఇదైతే మీరైతే మ్యాక్సిమం టు మ్యాక్సిమం అయితే తీసుకోవడానికి ట్రై చేయండి, ఎందుకంటే ఇదైతే మన దగ్గర ఉన్న M1 అప్డేట్స్ గన్ స్కిన్ కన్నా ఇది వచ్చేసి చాలా అంటే చాలా రేర్ అన్నమాట. మీరైతే మ్యాక్సిమం టు మ్యాక్సిమం తీసుకోవడానికి అయితే ట్రై చేయండి. సో ఫ్రెండ్స్ ఇప్పుడైతే మనమైతే ఇంకొక అప్డేట్లోకి అయితే వెళ్దాం. మనకైతే ఇంకొక అప్డేట్ వచ్చేసి ఏంటంటే మనకైతే న్యూ మైక్లాన్ న్యూ కార్ స్కిన్స్ అయితే ఉన్నాయన్నమాట. మీకైతే అవైతే చెప్తాను చూడండి, కార్ స్కిన్స్ వచ్చేసి చాలా అంటే చాలా బాగున్నాయి, చూపిస్తా చూడండి. సో అన్న చూడండి ఇవే అన్నమాట మనకైతే కార్ స్కిన్స్ వచ్చేసి. చూడడానికి అయితే చాలా అంటే చాలా బాగుంది. ఇందులో చూసుకున్నట్టయితే మనకైతే సెకండ్ది స్కిన్ ఉంది, మనకైతే సెకండ్ కార్ స్కిన్ చూసుకున్నట్టయితే మనకైతే గప్పర్లా మనకైతే 500 డైమండ్స్ టాపప్కి అయితే మనకైతే ఒక ఇమోట్ అయితే తీసుకొని వచ్చాడు అదే అన్నమాట మనకైతే ఆ కార్ స్కిన్ వచ్చేసి. సో ఫ్రెండ్స్ చూడండి అందులో వచ్చేసి మనకైతే 4 ఐటమ్స్ అయితే ఉన్నాయన్నమాట కార్ స్కిన్స్ వచ్చేసి, చాలా అంటే చాలా బాగుంది. సో ఫ్రెండ్స్ ఇప్పుడైతే మనమైతే లాస్ట్ అప్డేట్లోకి అయితే వెళ్దాం అన్న. మనమైతే లాస్ట్ అప్డేట్లో చూసుకున్నట్టయితే మనకైతే OB29 అప్డేట్ తర్వాత మనకైతే ఒక గ్లోవాల్ అయితే మనకైతే ఫ్రీగా అంటే ఫ్రీగా తీసుకొని రాబోతున్నాడు, చూపిస్తా చూడండి. OB29 అప్డేట్ తర్వాత ఒక గ్లోవాల్ అయితే వస్తుంది అన్నమాట. సో అన్న ఇదే అన్నమాట మనకైతే OB29 అప్డేట్ తర్వాత వచ్చే గ్లోవాల్ వచ్చేసి ఇదే అన్నమాట. ఈ గ్లోవాల్ నేమ్ వచ్చేసి వింటర్లాండ్ గ్లోవాల్ అన్నమాట. ఇది చూసుకున్నట్టయితే మనకైతే ఫ్రీగా అంటే ఫ్రీగా వస్తుంది, పక్క గ్లోవాల్ వచ్చేసి మనకైతే ఫ్రీగా అయితే వస్తుంది అన్నమాట. చూడండి ఫ్రెండ్స్ ఎఫెక్ట్ మాత్రం మామూలే లేదు, కానీ మన సర్వర్లోకి వచ్చినాక చూద్దాం మరి ఎలా ఉంటుందో ఈ గ్లోవాల్ వచ్చేసి. సో ఫ్రెండ్స్ ఇవాళ అప్డేట్స్ వచ్చేసి ఇవాళ అన్నమాట. మీకైతే ఇందులో ఏ అప్డేట్ నచ్చిందో మీరైతే తప్పకుండా అయితే కామెంట్ సెక్షన్లో అయితే కామెంట్ చేయండి. సో అన్న నేను ఇంకొకటి చెప్పడం మర్చిపోయి ఏంటంటే మీకైతే ఎవరికైతే రీడింగ్ కోడ్ అయితే మీకైతే వచ్చిందో మీరైతే తప్పకుండా అయితే కామెంట్ సెక్షన్లో అయితే కామెంట్ చేయండి. నేనైతే ఈ వీడియోలో వచ్చేసి 1 రీడింగ్ కోడ్ కాదు 2 రీడింగ్ కోడ్లు అయితే ఇచ్చానన్నమాట, 2 గూగుల్పే రీడింగ్ కోడ్స్ వచ్చేసి. సో అన్న మీకైతే ఎవరికి వచ్చిందో మీరైతే తప్పకుండా అయితే కామెంట్ సెక్షన్లో అయితే కామెంట్ చేయండి, ఎందుకంటే మన సబ్స్క్రైబర్స్ నమ్మాలి కదా. ఓకే అన్న, బాయ్ బాయ్. ఇవాళ వీడియో వచ్చేసి ఇదే అన్నమాట. థ్యాంక్స్ ఫర్ వాచింగ్ దిస్ వీడియో, బాయ్.